लाउडा बना का मेरा लाउडा। दे আমাকে पताका दे, मेरे के साथ पताका दे तो कस्टम में तोरे उड़ा दूंगी हालार को हाला। तेरे बेन मैंने जोत दिया है। तू दे मेरे के साथ पताका दे, कस्टम में तो मार दूंगी हालार को हाला। इसी बात में आए हूँ। दूंगी रे, बहुत मार दूंगी। आ खामू तो के खामू। तो क्या आज সরিষা ভর্তা দিয়ে খামু রে, সরিষা ভর্তা দিয়ে খামু। কাস্টম पे आ जा रे। तो क्या শস্য ভাতটা দিয়ে খাবো, শস্য ভাতটা দিয়ে। ওয়েট কর। না নিচে পড়ে গেল তো হেড খাওয়ান রে ভাই। अरे क्या मारते हलो जरा हाला दारे থেকে क्या मारते খামু দাঁড়া তোরে খামু তোরে আজকে পেঁয়াজ মরিচ দিয়ে খাবো রে তোরে পেঁয়াজ মরিচ দিয়ে খাবো ওয়েট কর দাঁড়ায় থেকে মারা দাঁড়া তো দাঁড়ায় থেকে খা দিস নে দাঁড়ায় থেকে মারিস না তোরে দাঁড়ায় থেকে মারবো না লাগলো না কে রে ভাই আমি কি আমার সাথে কোনো দে দে